ครบรอบ 3 ปี อุ๋งอิ๋งสร้างตำนานอะไรบ้าง ให้เกิดขึ้นกับวงการหมอลำ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้เป็นมื้อหยุดมื้อพักมื้อเซาของทางด้านสาวน้อยเพชรบ้านแพง ส่วนวงสองสาวน้อยลำเพลินโชว์ เปิดทำการแสดงครับ มื้อนี้งานฟรีที่พุทธมณฑลอีสาน จังหวัดขอนแก่น ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ วงที่สองสาวน้อยลำเพลินโชว์ คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวของหล่าน้อยอุ๋งอิ๋ง ตลอดระยะเวลา 3 ปีมานี้นี่ สร้างตำนานอิหยังให้เกิดขึ้นกับวงการหมอลำแน่ อาจสิเว้าบ่ฮอด หรือว่าเว้าบ่ทั่วถึงเด้อครับเด้อ เป็นบางช่วงบางตอนที่นำมาเว้าสู่พี่สู่น้องฟัง ตำนานแรกของหล่าน้อยอุ๋งอิ๋งเกิดขึ้นบนเวทีสาวน้อยเพชรบ้านแพง บ้านหนองคู หมู่ 5 ตำบลจาน อำเภอเมือง จังหวัดศรีสะเกษ บ่แม่นขอนแก่น จังหวัดศรีสะเกษ เป็นมื้อขึ้นเวทีมื้อแรก คนเบิ่งหลักล้าน ขึ้นเวที บนเวทีครั้งแรก วันแรก หล่าน้อยอุ๋งอิ๋ง คนเบิ่งเป็นล้าน นี่คือการสร้างตำนานครั้งแรกบนเวทีสาวน้อยเพชรบ้านแพง และเป็นศิลปิน โอ้ย ตอนนั้นยังบ่ทันเป็นศิลปิน เป็นคนที่มาออดิชั่นคนแรกที่ได้รับมาลัย แล้วคลิปวันแรกของหล่าน้อยอุ๋งอิ๋ง เด้งไปทั่วสารทิศ นี่คือการสร้างตำนานบทแรกของหล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC ส่วนมากมาจากคลิปเด้ง จักเฮ็ดอิหยังอยู่ บางคนเบิ่งกีฬากีฬาหมู่นั้น บ่ได้สนใจวงการหมอร้องหมอลำเลย แต่คลิปมันเด้งไปได้อย่างไร นั่นคือการสร้างตำนานของหล่าน้อยอุ๋งอิ๋ง ตำนานบทที่สองของหล่าน้อยอุ๋งอิ๋ง การแก้บน แก้บนที่ศาลแม่ฮันนี่ศรีอีสาน ปรากฏการณ์ศิลปินแห่งวงการหมอลำสาวน้อยเพชรบ้านแพงคนแรก ไปแก้บนคนเรือนหมื่น ท่ามกลางแดดจัดจ้านครับ ให้เบิ่งบรรยากาศครับนี่ นี่คือบรรยากาศการแก้บนครั้งแรกของหล่าน้อยอุ๋งอิ๋ง สร้างปรากฏการณ์ ผู้คนเรือนหมื่น รถติดแออัดยัดเยียด ไปสู่ศาลแม่ฮันนี่ ถือว่าแฟนคลับ FC ฮู้จักสาวน้อยเพชรบ้านแพงเพิ่มเติมขึ้น จากคลิปคลิปนี้ เพราะมื้อนั้นเป็นการไลฟ์สดทั่วโลก ของช่องยูทูบสาวน้อยเนาะ ครั้งที่สองก็อยู่ที่ศาลแม่ฮันนี่เฉกเช่นเดียวกัน ครั้งแรกบ่แม่นรถสาวน้อย บ่แม่นรถแห่สาวน้อย ครั้งที่สองนี่เป็นรถแห่สาวน้อย น่าจะเป็นลำเพลินเต้ยเสดิร์ด นี่ก็สร้างปรากฏการณ์ใหม่เฉกเช่นเดียวกันครับ ผู้คนมาครั้งนี้หลายกว่าครั้งที่แล้ว เบิ่งผู้คนพี่น้อง นี่คือครั้งที่สองที่หล่าน้อยอุ๋งอิ๋งได้สร้างตำนาน ให้เกิดขึ้นกับวงการหมอลำ เป็นศิลปินผู้หนึ่งผู้เดียวแห่งวงสาวน้อยเพชรบ้านแพง ที่สร้างปรากฏการณ์แบบนี้ให้เกิดขึ้นกับวงหมอลำ อย่างสาวน้อยเพชรบ้านแพง หรือว่าวงการบันเทิง หรือว่าวงการหมอลำก็ว่าได้ เป็นศิลปินผู้หนึ่งผู้เดียว ที่ดึงแฟนคลับ FC มามากมายขนาดนี้ การสร้างตำนาน สิ่งอย่างที่สาม บ่ได้นำภาพมาประกอบให้มิตรหมอแคนแฟนหมอลำได้เบิ่ง นั่นคือการสร้างปรากฏการณ์วิกแตก ของสาวน้อยเพชรบ้านแพง สาวน้อยเพชรบ้านแพงไปปิดวิกหม่องใดก่อนหน้านี้ ของสาวน้อยเพชรบ้านแพง ก่อนหน้าที่หล่าน้อยอุ๋งอิ๋งสิมา บ่มีวิกแตก มีแต่พอไปพอมา สนามที่ว่าปราบเซียน พอแต่หล่าน้อยอุ๋งอิ๋งเข้ามา สนามที่ว่าปราบเซียนแท้ๆ หมอลำทำใจ หล่าน้อยอุ๋งอิ๋ง มาสร้างปรากฏการณ์มาใหม่ ขยายสังกะสี นี่คือ ผู้ที่มาสร้างตำนานให้กับวงการหมอลำ ณ ยุคปัจจุบันอย่างแท้จริง หล่าน้อยอุ๋งอิ๋งเข้ามาในวงสาวน้อยเพชรบ้านแพง เฮ็ดให้สาวน้อยเพชรบ้านแพงนี่เปิดโอกาสให้กับศิลปินรุ่นน้องๆ เข้ามาอย่างแก๊งปลาลูกคอก ณ ปัจจุบันเหลือหนึ่ง เหลือสองเนาะ เหลือแบมสาลินีกับมานะเพชรบ้านแพง นอกนั้นแตกสะนะโม คือไปตามวิถีของไผของมันเนาะ เห็นบ่ครับ หล่าน้อยอุ๋งอิ๋งมีบทบาทสำคัญกับวงสาวน้อยเพชรบ้านแพงเป็นอย่างมาก งานจ้างก็มาหลาย ณ ช่วงนั้นศรีสะเกษเพชรบ้านแพง จ้างหลายกว่าหมู่ ด้วยความฮักความแพง ด้วยที่หล่าน้อยอุ๋งอิ๋งนี่เป็นคนจังหวัดศรีสะเกษ เอาคลิปนี้ฝากตอนเรื่องเล่าตำนานของหล่าน้อยอุ๋งอิ๋งเอาไว้คร่าวๆ แต่เพียงส่ำนี้ อยู่ดีมีแฮงสู่คู่สู่คน ขอบคุณที่มาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม